สบายดี สบายดี เอฟซีบ่าวแพงเบิดสู่ผู้สู่คนพี่น้อง สบายดี ตอนนี้ก็ป้าเมาสาวแพงก็มาฮอดแล้วเนาะ มาฮอดแล้วเป็นที่เรียบร้อย เตรียมสิมาส่งสการอ้ายคำเนาะ เพิ่นกำลังสิเคลื่อน แขกก็มา สายตาสั้น คนสายตาสั้นก็ประมาณนี้แหละพี่น้อง เริ่มมาพี่น้อง สิได้ไปส่งสการเพิ่นแหละเนาะ ไปส่งทางนั่นแหละพี่น้อง เว้าง่ายๆซะเนาะ หลังจากเพิ่นกินข้าวกินน้ำแล้ว แล้วก็สิได้ไปพี่น้อง ไปส่งสการ ฮ้อนพี่น้องเอ้ย แดดฮ้อน เมื่อย เทิงฮ้อนเทิงอ้าว อากาศบ่ปกติ เดี๋ยวกะลม จักหน่อยฝนมา จักหน่อยฮ้อน จักแนวใดอากาศก็ได้ มื้อคืนนี่พัดสีเย็นๆพี่น้อง มื้อนี้มันว่าฮ้อนอ้าว ตอนนี้ก็กลับมาครึ้มอีกแล้วพี่น้อง คล้ายๆฝนสิตกเนาะ ถ้าเบิ่งถ้าชมเนาะพี่น้องเนาะ ตอนลงไปส่งสการเพิ่นเนาะ ทีมงานแม่ขาว อันนี้คือน้องเพิ่นเนาะพี่น้องเนาะ น้องเพิ่นหลานเพิ่น สิบวชนำเพิ่น อันนี้ก็ได้โกนหัว แล้วก็สิได้ไปส่งเทศน์ สิไปส่งสการแหละพี่น้อง เนาะ ทีมงาน อันนี้คือรถพี่น้อง รถสิมาเอาโลงศพเนาะพี่น้อง รถมาแล้วตอนนี้ สิเอาโลงศพขึ้นนี่ แล้วก็สิพากันแห่ไปพี่น้อง ญาติพี่น้อง นี่มาเป็นผู้แทนตาม เรียกเขาอยู่แล้วนะครับ อันนี้เฮากำลังเกียมเสียลงป่าบ่ตอนนี้ บ่ายโมง บ่ายจักโมงพอ บ่ายโมงยัง บ่ายโมงยังบ่ ถือว่าให้บุญเทื่อสุดท้าย ถือว่าเกียมจะลงป่าบัดนี้ ถือว่าให้บุญเทื่อสุดท้าย พอดีบ่ายโมง กำลังบ่ายโมง ให้บุญเทื่อสุดท้ายพี่น้อง เกียมสิเอาลงป่าแล้วเนาะบาดนี้ สิไปส่งสการแล้วบาด การมื้อนี้ถือว่าเป็นมื้อวันพฤหัส วันพฤหัสเนาะ เป็นมื้องามยามดี เป็นมื้อแข็ง เป็นมื้อแข็งเพิ่นว่าพี่น้อง ไป สบายดีพี่น้อง สะพรมาเป็นมือกล้องให้บ่าวแพงเนาะ เพิ่นสิเข้าไปยกเอาโลงศพเนาะ อุ้ย กำลังเคลื่อนออกแล้วพี่น้อง กำลังเคลื่อนพี่น้อง ตอนนี้กำลัง สาธุเด้อ ขอให้อ้ายไปสู่สุคติเนาะ ได้ไปเกิดบ่อนดีถึงสุข อยู่สวรรค์ชั้นฟ้า เกิดบ่อนฮั่งบ่อนมีเนาะ ไปหาขุดกบขุดเขียดอิหยังสักอย่าง แต่งเอง เพิ่นแต่งเองนะ เพิ่นก็มีเพลงแต่งเอง พี่น้อง เตรียมสิไปส่งสการเพิ่นเนาะ เตรียมแล้วพี่น้อง พี่น้อง ญาติพี่น้องเนาะ มาหลายพี่น้องเอ้ย ญาติพี่น้อง คนมากินทานนำเนาะพี่น้อง หลายคู่หลายคน เตรียมสิไปแล้วพี่น้อง ก็ขอให้เพิ่นไปสู่ภพภูมิที่ดีเนาะ ขั้นสุดท้ายแล้วพี่น้อง ส่งทางเนาะ เว้าง่ายๆ น้องมาส่งทาง เนาะ มาแล้วพี่น้อง แดดก็ฮ้อนฮ้อนพี่น้องเอ้ย ไปพี่น้อง เบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ มื้อสุดท้ายพี่น้อง บาดนี้ ขั้นตอนสุดท้ายเนาะ ไปส่งอ้ายเพิ่นไปสู่สุคติ ไปอยู่ภพภูมิที่ดีพี่น้อง สะพอนไปทางไหน คนก็มาหลายพี่น้อง ผู้ไปก่อนก็ไปพี่น้อง ไปพี่น้อง อยู่ใกล้ๆ ป่าช้าเนาะพี่น้องเนาะ คนเฮาสิรวยหรือสิจนเนาะพี่น้องเนาะ สิทุกข์หรือสิมี สุดท้ายเอาหยังไปนำบ่ได้พี่น้อง ไปอยู่หม่องเดียวกันเบิดเนาะ เหลือเพียงแต่ชื่อเสียง และความดีความงามที่สร้างไว้เนาะพี่น้องเนาะ สิจูงพี่น้อง บาดนี้ เก็บพี่น้อง นี่ เก็บพี่น้อง ทำไปเลย ไป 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 โอ้ย ไล่เลี้ยงกันอยู่ที่ดู นี่จะลืมมีดได้ พี่น้อง ญาติพี่น้องเนาะ ชั่วคงเข่ง ลูกโยกเยก เอ้ย 5 บาทก็ยังดี พอได้ซื้อเลขได้อยู่ 400 บาท มากันได้หูหนึ่งแล้ว หว่านใกล้รถโพด พี่น้อง ญาติพี่น้อง โอ้ย เห็นแล้วเก็บสองสามอัน แม่น้องลิง อ๋อ โถพี่น้อง สุดแสงหูแสงตา ครับ เนี่ยแหละเริ่มจ้ะ บ้านก็ได้ โอ้ เนาะ อ๋อ เนี่ยอยู่ทางด่วนแล้ว โอ้ ยาก ไม่เป็นของหมู่บ้านได้ พี่น้อง ฮอดสิปลงเพลิงแล้วเนาะ บ่องสิปลงศพพี่น้อง ทางเขา มาสอนความทำไมเนี่ย สบายดี สบายดี เอฟซี ป้าเมาพี่น้อง พูดตามฉันทำไมเนี่ย บ่าวแพง พูดตามแน่ มาพี่น้อง อากาศร้อน บ่ได้นอนนำเนาะป้าเมา พักผ่อน พักผ่อนบ่เพียงพอ นอนบ่อิ่มเต็มตาเนาะ จั่งได้ก็สู้ๆ ไปนำกัน มีกำลังจิตกำลังใจนำท่านผู้ใหญ่ โดย เอฟซี คนนั่นแหละเนาะ มีกำลังใจเอฟซีทุกคนที่เข้ามานะ มันเป็นแนวนะ เอ้า เป็นแนวมาพูด พี่น้อง มาส่งมือเพิ่นสุดท้าย ส่งมื้อสุดท้ายพี่น้อง เป็นไปดีแล้ว ได้ขึ้นสวรรค์แล้วนี่ ในแนวทาง ย้ำอีกเป็นหยัง ขนาดทั้งหัวเลยว่ะ เพื่อน ย้ำมาอีก พอ พอ พอแล้ว มา มา เจ้าชายครับ เป็นตอนสุดท้าย พี่น้อง มื้อสุดท้าย ท้ายสุด อันนี้อันนะ หัวหน้าแก้วนี่เอาไว้อันนั้นตะวัน ยืนคู่กันไปเถอะ เข้าไว้ในนั้น นี่ผ้า นี่ นี่ครับ นี่ นี่ผ้านะ ญาติพี่น้อง เพิ่นจูดพุ้น เนี่ย ไป มีแต่ญาติพี่น้องเพิ่น เอาจับต่อๆ กัน จับบ่ได้ก็นั่นเด้อ จับต่อกันก็ได้ เอาให้ยาคูคุณ เนาะ ส่งสการมื้อสุดท้ายพี่น้อง แม่เราบอกบ่ให้เปิด แม่เราบ่ให้เปิดเปาะ อ๋อ ให้อยู่ในความสงบ ไม่มีคนนึงดอกคนว่าบ่ให้เปิดคน อ๋อ ป้า ป้า แดดฮ้อนนี่พี่น้องเอ้ย นั่นน่ะ พยายามเอา คือเอาระบบดีๆ ถูกต้องหมด สงสารสามเณรเด้พี่น้อง เณรน้อยข่อย ฮ้อนแดด จัก อยู่ในกระป๋องบ่ เออ ลุกแล้ว อยู่พุ้น ถ่ายพุ้น ให้ครูบามอบเป็นนะทุกคน เดี๋ยวอยู่พุ้น อยู่พุ้น ป้าเมาพี่น้อง ติดอยู่ดง นั่งนี่ ป้าเมา นั่งนี่ หยาดน้ำ หยาดน้ำ หยาดน้ำเด้อ หยาดน้ำ พี่น้อง เป็น ปาดพี่น้อง ผ้า เบิ่งท้องฟ้า เป็นตาฝนสิตกลงมาแท้พี่น้องเอ้ย บาด เอาไปเลยพี่น้อง พี่น้อง ญาติพี่น้องเข้ามาพี่น้อง ปาลี บ่ได้บอกเลขได้นี่ แต่ว่า ตัวใดก็เอาตัวนั้น ตัวใดเอาตัวนั้นนะ 640 640 วางดอกไม้พี่น้อง วางดอกไม้ ธูปเทียนเนาะพี่น้องเนาะ คนมาหลายขนาดพี่น้อง หาเก็บผลหาแก้วได้เฮานะ เนี่ยได้เก็บผลหา อ้าว ทุกคนจะหวานดีอันนั้น ใส่เสื้อหัวมึงน่ะ 40 พระเจ้า มีหยังบาด โอ้ย เก็บเอาไว้ในเฮือนนั่นน่ะ โอ้ย บ่ฮู้บ่อนจ่าย เงิน พ่อบ่าวแพงก็มานะ แต่ว่าบ่เว้นนี่ไปถามเนาะ สาวพรทิพย์ ช่วยหน่อยเงานอนพี่น้อง เฮ้ย เดี๋ยวหลับกันเด้อส่งหอ บ่หลับแล้วเพิ่นว่าตอนนี้ บ่ไป อีก ไปสู่ภพภูมิที่ดีเด้ออ้าย สาธุเนาะ ไปเกิดบ่องดีๆ ให้ร่ำให้รวยกว่าเก่า อย่าให้ทุกข์อย่าให้ยากบาดนี้ ไปสู่สุคติ คนหลายอะไรพี่น้อง รวบลำกันสองคน พี่น้อง อันนี้ก็คือญาติพี่น้อง มาเลย จักแล้ว ให้เพิ่นให้เอามาไว้พี่ หม้อข้าว เออ ก็บ่ทันได้ปิดนี่นะ เนาะ เดี๋ยวทำเลย ต้นเจ้า นั่น อย่าลื่น อย่าลื่น ญาติพี่น้องเพิ่นพี่น้อง เนี่ยนะพี่น้อง ออกมาเขาสิกู้ผ้า จับหูแล้วมาถ่าย เนาะ เพิ่นก็สิทำการจูด ส่งสการครั้งสุดท้ายเนาะพี่น้องเนาะ ให้เพิ่นขึ้นสวรรค์ชั้นฟ้า เนาะ ส่งครั้งสุดท้ายเนาะ ให้อ้ายขึ้นสู่สวรรค์ชั้นฟ้าบาดนี้ ก่อนอื่นบ่าวแพงก็สิขอขอบบุญขอบคุณผู้ใหญ่ทุกคนเนาะ ที่ซ่อยเหลือเข้ามาในงานครั้งนี้ ทั้งพ่อมีแม่เกี้ยว ทั้งอ้ายพรเนาะ แล้วก็ทั้งคุณแม่ใจดีทางสิงคโปร์ ทั้งแม่ละไม้เนาะ ทั้งเอื้อยอำพร แล้วก็ทั้งพี่พัดเนาะ ผู้ใหญ่เบิดสุขุสุคน แล้วก็เอฟซีที่คอยให้กำลังใจตลอด มื้อนี้ก็เป็นมื้อสุดท้ายแล้วพี่น้อง ส่งทางเพิ่น ให้เพิ่นไปสู่สวรรค์ชั้นฟ้าเนาะ มาฮอดนี่บ่าวแพงก็สิขอจบคลิปไว้ส่ำนี้เนาะพี่น้องเนาะ จั่งใดก็ฝากกดไลค์กดแชร์ แล้วก็กดติดตามให้แหน่เด้อ สบายดี สบายดีเบิดสู่ผู้สู่คนบาดนี้ ขอให้ทุกคนอยู่ดีมีแฮงพี่น้อง สบายดี ส